지난 가을 산판에서 벌목한 나무를 많이 얻었는데 그거 이렇게 오늘 하루 종일 잘랐네. 돌아오는 이제 올 겨울에 이거 가지고 난로에 따뜻하게 떼야지. 그나저나 이거 뽀개려면 아이고 자르느라고 고생인데 이거 다 장작을 뽀개려면 뒤졌다. 오늘은 장작 뽀개기. 이거는 다 뽀개기. 오지 마, 이 자식아. 와, 이게 장작 쐈는데도 만들어놨어. 여기 이렇게 장작 쐈는데도 이렇게 탁 만들어놨어. 맛있지. 이렇게 굵은 거 이거 몇 번에 쪼개나 한번 봐. 와, 이거 한 서너 번은 쳐야 되겠는데? 이거 서너 번은 쳐야 되겠어. 자, 갑니다. 아싸! 원! 역시 안 나가는군. 투! 씨, 굵으니까. 쓰리! 이거 못 뽀개겠는데, 이거? 포! 파이브! 꼼짝도 안 하네. 금도 안 가. 아유. 금도 안 가. 식스 점프. 요령을 알았어. 알았어. 이게 가운데를 치면 안 되네. 가운데를 치면 안 돼. 알았지? 가운데를 치면 안 되고 요 가장자들 치가 쫙 나가네. 이거 봐. 알았지? 아유, 힘들어. 뒤지겠네.